పాండి ఇంకా ఇచ్చలే నేను వదిలే మేడం మీరు వెళ్ళిపోండి. చూద్దాం వస్తాడు రాడో, మీరు పోతే బాయ్ చెప్పి చూద్దాం వస్తాడు రాడో. వీడు కూడా ఏడుస్తున్నా నేను వస్తా అని. ఇట్లా ఏంది ఇట్లా అంటున్నావు? నమస్తేనా ఇట్లా చెప్పమంటావా? నువ్వు కొత్త సిగ్నల్ ఇయ్యాక నా సిగ్నల్ ఇది. నువ్వు ఇట్లాంటి ఉండు చూస్తా. రాకి చిన్నప్పటి అనుకున్నావా? పెద్దగా అయిపోయింది బాగా. చూసి ఓ మందు నాన్న, ఓ మందు. శ్రివ్య నువ్వు చెప్పు. చూస్తున్నారు పాప ఎట్లా చేస్తుందో? యూ హ్యావ్ టు డూ సేమ్ లైక్ దట్. హాయ్ ఫ్రెండ్స్ మన వూల్ఫ్ బీస్ట్ రాకీ ఈరోజు సెండ్ ఆఫ్ అండి రాకీకి. సో మేడం అయితే వచ్చారు. మేడం వెల్కమ్ బ్యాక్ మేడం. సో చూద్దాం మళ్ళా వాళ్ళు చాలా పిల్లలు యాక్చువల్లీ. దిస్ క్యూట్ బేబీ ఈగర్లీ శివ్య ఈజ్ ఈగర్లీ వెయిటింగ్ టు మీట్ హిజ్ లవ్లీ బ్రదర్ రాకీ. చూద్దామా రాకీని పిలిచేద్దామా? ఫ్రెండ్స్ చూడండి దాని అఫెక్షన్ ఎలా ఉంటుందో. చిన్ని రిలీజ్ రాకీ. 1 2 3 come on. రాకీ సూపర్. అరే డైరెక్ట్ మీ దగ్గరికి వచ్చేసింది. అది ఏం దుమ్ముతుంది? అయ్యో గుడ్ పప్పీ. ఎవరు వచ్చిరే? లోదు ఏమైంది? మళ్ళీ రాకీని చూస్తా అంటే కదా. దొబ్బకు నాన్న దొబ్బకు. లేదు నాన్న లేదు. ఎగ్జైట్మెంట్. గుడ్ పప్పీ. ఓ నాన్న ఓరే బంగారు లేదు అట్టదు. ఏమందువా నా పిలుస్తుంది. ఎందుకు పారిపోతున్నారు నువ్వు అంటుంది. నిలబడి చెప్తా. నిలబడి పట్టుకో. రాకీ లోలన్న ఏడిపోయినావు మమ్మీ. ఇన్ని రోజులు ఏడిపోయినావు అంటుంది. చెప్పు మాట్లాడండి. ఆడిపోయినా మమ్మీ ఆడిపోయినా. గుడ్. ఇప్పుడు ఎగ్జైట్మెంట్ తగ్గే కొద్దిగా. పాపం ఎంత వెయిట్ చేసిందో మనసులో. పాపం అది ఒకటేసారి అంత రియాక్ట్ అయిపోయింది. రాకీ ఆడిపోయినా మమ్మీ. మాట్లాడుతుంది అది. రాకీ చిన్నప్పటి అనుకున్నావా? పెద్దగా అయిపోయింది బాగా. చూసి ఓ మందు నాన్న, ఓ మందు. శ్రివ్య లేదు పోతారు. కారు చూస్తుంది అది. కారు చూస్తుంది బయట. గేట్ దిగా అంటుంది అది. చూడండి ఆ గ్రోలింగ్ చూసారా పాపం. అది చాలా అసలు కిడ్స్ మాత్రమే మేడం ఇవి. ఎస్పెషల్లీ అస్కిన్స్ లైక్ హ్యూమన్స్. ఒక నిమిషం మీ డాక్టర్ అయితే క్వశ్చన్ అడుగుతుంది. ఏం నాన్న? క్యాట్కి ట్రైనింగ్ చేయొచ్చు నాన్న? చేయొచ్చు. మీ దగ్గర క్యాట్ కూడా ఉందా? లేదా? తెప్పించుకో మంచి పర్షియన్ క్యాట్ ఒకటి డాడీతో చేపిద్దాం. సరేనా? ఓకే ఎగ్జైట్మెంట్ తగ్గింది. అమ్మ నేను మొయలేను తల్లి నిన్ను ఇంకా. రాకీ నో దగ్గర రాకీ రా. నో వద్దు దగ్గర అని చెప్తా. ఏ రాకీ కమ్. రాకీ క్రేట్ ఇది ఇక తెరసద్దా. రాకీ కమ్. రాకీ కమ్ హియర్. రాకీ క్రేట్. బాయ్. మీ మమ్మీలు పోతారు. బాయ్ చెప్పండి.
బాయ్ రాఖీ. బాయ్ మమ్మీ బాయ్. బాయ్ మేము పోతున్నాం రాఖీ. బాయ్ బాయ్ మేము పోతున్నాం. వెళ్ళండి గేట్ కాడికి వెళ్ళండి. గేట్ కాడికి వెళ్ళండి. ఏడిపిద్దాం రాఖీ. గేట్ దగ్గర పడిపోయింది. ఎవరు కావాలా? రాఖీ కావాలా? ఇదా ఏం కాదండి. రాఖీ బాయ్. బాయ్ రాఖీ. ఏది మాకు అలవాటు అయిపోయింది. పోతున్నా ఇంకా కారు తీయండి. వదిలినా ఎగ్జైట్మెంట్ పోయిందా? రాఖీ కమ్. వద్దు పాప దగ్గరకు వద్దు, భయపడుతుంది. ఎగ్జైట్మెంట్ నాకు అంటే నేను చాలా చూశాను సెండ్ ఆఫ్ వీడియోస్లోన. కొన్ని ఏం చేస్తుంటే పాస్ పోజ్ చేసుకుంటాయి ఎగ్జైట్మెంట్ తట్టుకోలేక. కొన్ని చెవులు వెనకేసి ముద్దు నాకుతాయి. కానీ అది కూడా ఇలాగా చేయలే. లైక్ అది అరుస్తుంది కదా. స్కిల్స్ ఎట్లా అంటే కమ్యూనికేట్ అవుతాయి మేడం మనతో. మనం ఏదైనా చెప్తున్నప్పుడు అవి కూడా రివర్స్ చెప్తాయన్నమాట. రాఖీ కమే. ఆయనకి ఎక్కువ మంకీస్ వచ్చినాయి కదా. రాఖీ కమే. పోదు నన్ను ఇంటికి ఇట్లా చేయాలి. పోదు యాక్చువల్గా మనం మౌత్ పెట్టినా కొరక అది అట్లా చేయదు. అది ఎగ్జైట్మెంట్ మేడం. దానికి వేరే ఇది లేదు కదా ఆప్షన్. రాఖీ గేట్ పప్పి. రాఖీ మీ మమ్మీ వచ్చింది కదా. మీ మమ్మీ చూడలే. నేను మైక్ సెట్ చేసుకున్నా. ఆమె చెప్తుంది అది గుర్తుపట్టేసిందే స్మెల్ ఇట్లా గాల్లో అంటుంది అని. దానన్నా కమ్ దా. అది ఎగ్జైట్మెంట్ మేడం. మీరు ఉన్నారన్నప్పుడు వస్తుంది. ఎందుకు రాదు? బుజ్జిముండ బుజ్జి నా కొడుకు నా దగ్గర రా. మీ మమ్మీ చూడలే ఏమంట. అదో నో ఇట్సా ఇది వాడు ఏం తెలుసా మళ్ళీ ఇది ఎక్కడ ఇంట్లోకి తీసుకున్నా చూడండి. అది కాదు మీరు అది మామూలు వదిలేదు. అసలు వదిలేసి పోతుంది. మళ్ళీ ఇది ఎక్కడైతే పోతాడో నన్ను అనేసి. దా రాఖీ రే. డాలీకి బాగా చెప్తున్నా. డాలీకి బాగా చెప్తున్నాను. రాఖీ ఫ్రెండ్స్ రెండు బోత్. గుడ్ పప్పీ. Speak, madam. Rocky, speak. Speak, Rocky. Speak. Yeah, good boy. దానికి అబ్బా రాఖీ మీ డాడీ చూడాలా నిన్ను. ఏం చెప్తున్నా నువ్వు రాఖీ? What are you saying, Rocky? Rocky, sit. Shake hand. Rocky, sit. Rocky, no. Yes. Happy? Rocky, come. Sit. Rocky, sit. Namaste. Yes. చెప్పు. ఫస్ట్ స్మెల్ చూపి. ఇట్లా ఇయ్యద్దు. స్మెల్ చూపి చెప్పు. నమస్తే చెప్పు. రాఖీ నమస్తే. అట్లా కాదు ఇట్లా. నమస్తే. దగ్గర జరిగిందా? నమస్తే రాఖీ. జరుగు. నమస్తే. ఎస్. అట్లా ఒక్కోసారి ఇచ్చేసేయాల. ఎంకరేజ్ చేయాలి దాన్ని. లేకుంటే కన్ఫ్యూజ్ అవుతుంది. ఎందుకు ఇలా నాకు సిట్ చెప్పాలి. చూపిస్తాను నేను. రాఖీ కమ్. సిట్. కొరకాదు. రాఖీ సిట్. గుడ్. రాఖీ హై ఫైవ్. అదర్ హై ఫైవ్. ఎస్. అట్లా ఇట్లా ఫుడ్ ఇచ్చేయాల. ఇప్పుడు సేమ్ అట్లనే ఫస్ట్ ఇది పెట్టుకో చెప్తా. ఇది ఇంట్లో పెట్టుకో. హై ఫైవ్ అడుగు. ఫుడ్ చూపించు. ఇచ్చేనా? కొరకాదు. ఇటుగా అట్లా పెట్టు. రాఖీ సిట్. రాఖీ నో.
ఒకటేసారి చెప్తా అంతే ఇలా నో నో నోలే నో అంతే రాకీ ఎస్ గెట్ ఇట్ సూపర్ అది ప్లేస్ అన్నీ చేస్తుంది రాకీ సిట్ క్రికెట్కి అయితే ఏం అవసరం లేదు క్రికెట్ అయిపోతుంది ఫుడ్ అవసరం లేదు సిట్ నో కమాండ్ అట్లా ఇవ్వద్దు ఒకటేసారి నేను చూపిస్తాను రాకీ నేను చూపిస్తాను రాకీ కమ్ రాకీ గుడ్ బాయ్ పరేసింది ఆమె రాకీ కమ్ రాకీ కమ్ సెంటర్ ఎస్ రాకీ రెడీ రాకీ కమ్ సెంటర్ ready between Rocky down yes super boy let's sit good weight super Rocky yes go get it ఫస్ట్ ఎగ్జైట్మెంట్ అప్పుడు వినదు మేడం మీరు వచ్చినటువంటి ఇంటెన్షన్ అంతా పోవాలి దానికి ఇప్పుడు కామ్ అయిపోయిందా ఫస్ట్ వచ్చినప్పటికి ఇప్పటికి ఇంటికి పోయినా కూడా ఏం చెప్పకండి ఈ రోజంతా రేపు మీరు 2 రోజులు క్యాప్చర్ చేస్తుంది అది నో ప్రాబ్లం రిజిస్టర్ అయిన టైం కమెంట్స్ అంతే కాకపోతే ఫుడ్ లూరింగ్తో చేయించాలి ఫుడ్ రివార్డ్ బేస్డ్ మీరు ఫ్యూ మంత్స్ ప్రాక్టీస్ మేడం 8 months అప్ టు 8 months వరకు మీరు 1 year వరకు ప్రాక్టీస్ చేస్తే వితౌట్ ఫుడ్ టాయ్ డ్రైవ్ ఉంటే టాయ్ కూడా మనం అప్లై చేసుకోవచ్చు రాకీ సిట్ రాకీ స్టే good yes super good job super that's it మంకీస్ ఎక్కువ ఉంటాయి కదా ఉన్నాయి మేడం ఏం డిస్టర్బ్ చెయ్యవు మా డాగ్స్ కూడా పెద్దగా అరసవు కొత్తగా వస్తున్నాయి ఇప్పుడు మీరు అందరూ వచ్చిరా లక్కీ షడప్ డాలీకి అట్లా ఇచ్చేసినాము ఊకే ఉంది అట్లా అనమాట అవేం చెయ్యవు కొత్త కూడా ఇక్కడ ఇడ ఆడుకొని వెళ్ళిపోతుంటాయి లక్కీ రెడీ సిట్ గుడ్ గుడ్ హియర్ yes super good job Rocky come ready sit Rocky come here sit stay good Rocky yes come here Rocky that's my boy yes super good job food khatam super nana చాలా డిఫరెంట్ అనిపించింది కదా మీకు సెండ్ ఆఫ్ వీడియో నాకు డిఫరెంట్ అంటే చాలా ఎగ్జైట్ కానీ అది కమ్యూనికేట్ అవ్వాలి అంటే మీతో అది చెప్తుంది దాని ఫీలింగ్ ఏడిపోయినా దాని కోపం ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మేడం ఇప్పుడు నేను వాళ్ళ అక్కడ నుండి పిలిచిపోయినాను అనుకో ఈ వీడు ఏం చేస్తాడంటే వీడిని పిలిచిపోయినాను వీడు పడుకొని లేచినాక నీతో కచ్చి నేను మాట్లాడిన అట్లా అంటే నన్ను పిలిచి అక్కడ నుండి పిలిచిపోయినా డాడీ అనేసి అట్లా చాలా దాని ఎంత ప్రేమ చూపిస్తుంది బాధపడతాను చూడు ఇప్పుడు ఇక జంపింగ్ లేదు అయిపోతాం ఎగ్జైట్మెంట్ మేడం అంతే అసలు ఏమంది పిల్లల్ని మా బుడగడు దాంతో పడుకుంటాడు బాగా అసలు ఏమందు మీరు అంటే వీడియోస్ అబ్జర్వ్ చేయాలి కదా అంత ఈజీగా క్యాచ్ చేయలేరు ఎవరు ఎట్లా చేస్తుంటే మీరు ఏం చేయాలంటే అంకుల్ ఎట్లా ఇస్తున్నాడు అంటే నేను వీడియోస్ ఇచ్చినప్పుడు ఎట్లా ట్రైనింగ్ ఇస్తున్నాడు పప్పి ఒకవేళ మాట వింటుంటే దాన్ని ఎంకరేజ్ మోటివేషన్ ఎట్లా చేస్తున్నాడు అంటే మోటివేషన్ తెలుసు కదా మీకు అంటే అది ట్రైనింగ్ వైపు అంటే మన మాట ఏమంటాం మోటివేషన్ అంటే సన్నద్ధపరచడం అంటాం యాక్చువల్గా అంటే రెడీ చేయాలి డాగ్ని ఇప్పుడు ఎక్కడ ఉంది కదా రాకీ కమ్ సిట్ షేక్ హ్యాండ్ అదర్ షేక్ హ్యాండ్ గుడ్ హై ఫై అదర్ హై ఫై డౌన్ స్టాండ్ సిట్ ఇట్లా ఏంది ఇట్లా అంటున్నావు నమస్తేనా ఇట్లా చెప్పమంటావా నువ్వు కొత్త సిగ్నల్ ఇయ్యాక నా సిగ్నల్ ఇది నువ్వు ఇట్లాంటి ఇప్పుడు ఉండు చూసా రాకీ చిన్న కమెంట్స్ ఇప్పదానికి కమెంట్స్ గట్టిగా మాట్లాడు మసంగా చెప్పు నాన్న లూరింగి రైట్ మళ్ళీ చెప్పు ఇచ్చేయి నెక్స్ట్ లెఫ్ట్ చెప్పు నెక్స్ట్ రైట్ పైకి ఎత్తు చేస్తా పైకి చేయొద్దు సిట్ చెప్పు నో చెప్పు చూస్తున్నారు పాప ఎట్లా చేస్తుందో యూ హ్యావ్ టు డూ సేమ్ లైక్ దట్
నమస్తే చెప్పింది నమస్తే అయిపోయినా అన్ని రైట్ మా రాఖీ గారు పుట్టుదాం కన్నా వీడియో కాల్ చేయకన్నా రాఖీ గారు మాట్లాడుతారు ఫుడ్ దాంట్లోకి వేసి ఇలా చూపిస్తే కూడా వస్తుంది అంకుల్ వస్తుంది తర్వాత ఏం చేయాలనుకున్నావు లేదు ఇప్పుడు దాంట్లో చేతిలో ఫుడ్ బదులు దాంట్లో పెట్టుకుంటే గిన్నె పెట్టుకో పౌచ్ తీసుకోవాలి మీరు పౌచ్ చేతిలో పెట్టుకో కొరుకుతుంది కదా కొరకదు ఎందుకు కొరికి పాప కొరికినా ఇప్పుడు మీకు అది అనిపిస్తుంది అదేం కొరకదు తింటుంటుంది అది నాకుతో ఎప్పుడు రాఖీకి మామూలు ఇంతకుముందు అంతేనా చిన్నప్పుడు నేను ఇంకోటి తెలుసా ఆ పిల్లల వల్ల కూడా బిహేవియర్ వచ్చిన కుక్కకి వస్తుంది బిహేవియర్ అంటే పరిగెత్తే కొరకి కాలు పట్టుకుని కొరికేది ఇవన్నీ కూడా మనం అలవాటు చేస్తాం అన్నా రాఖీ చూడు రాఖీ వాళ్ళ డాడీనా రాఖీ అనిపించు వాళ్ళ డాడీ రాఖీ అనిపించు సార్ హాయ్ సార్ నమస్తే నమస్తే రాఖీ డాడీ సార్ నమస్తే సార్ సార్ రాఖీ చూస్తారు నేను నమస్తే కూడా పెడితే వాళ్ళకి డబ్బులేదు రాఖీ గారు చూస్తున్నాడు రాఖీ అని చూడు పిలుచుకున్నా రాఖీ అని యాడ్ నుంచి వస్తాను వాయిస్ అని చూస్తాను పిలిచండి ఇప్పుడు రాఖీ అని పిలుచు రాఖీ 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 కిందికి పెట్టండి మొబైల్ అవి కట్టే డాడీ కట్ చేసా ఎవరితోనో మాట్లాడుతున్నాను ఆయన లేదు పక్కన హోటల్లో రెస్టారెంట్లో రాఖీ వాళ్ళు అడుగుతాను ఏంటి రాఖీ ట్రైన్కి వెళ్ళి వస్తాను ఈరోజు ఎంత ఇప్పుడు ఏమంది ఇప్పుడు అయిపోయింది ఎప్పుడు వస్తాడని పడుతున్నాడు మా ఆయన రాఖీ ఇంతగా భయపడతాయి పప్పీకి కూడా ఎక్కువ దాన్ని విసిగించకూడదు మనం లైక్ ఎక్కువ ప్రెజర్ ఇచ్చినాం అనుకో ఆ ప్రెజర్ నుంచి అది విసిగొచ్చి మిమ్మల్ని అప్పుడు తీసేయమన్నట్టు అది అట్లా కొరికేస్తుంది సింపుల్ యూ హ్యావ్ టు రాకీ గుడ్ పప్పీ గుడ్ పప్పీ సూపర్ గుడ్ పప్పీ ఇట్లా గుడ్ పప్పీ సూపర్ మేము ఇక్కడికి వచ్చినందుకు పిల్లలు మెచ్చుకొని వచ్చినందుకు బాగుంది మేడం నాకు రాకీ కావాలా అంటుంది ఆ పాప నాకు ఇచ్చేనా నా చూద్దాం మా పాప ఎంత బాగా కష్టపడి నేర్పించుకుంది ఆ పాప మా పాపకి ఇచ్చేద్దామా చిన్ని శ్రివ్య ఇప్పుడు చూసి అక్క కమెంట్స్ ఇచ్చి రాకి ఎంత బాగా ఫాలో అయినాడు కదా నువ్వు ఎట్లా ఇస్తావో చెప్పు మరి ఇస్తావో లేదా చెప్పు నువ్వు మీ ఇంట్లో ఇస్తావా ఎట్లా ఇస్తావు చెప్పు ఎట్లా ఇస్తావు కమెంట్ చెప్పు అట్లా కాదు ఎట్లా ఇస్తావు ఇప్పుడు సపోజ్ నువ్వు సిట్ కమాండ్ చెప్పాలి రాఖీకి ఎలా చెప్తావు చెప్పు ఎలా చెప్తావు సిట్ కమాండ్ చెప్పాలి ఎలా చెప్తావు నువ్వు రాఖీకి అరే మమ్మీ గుడ్ బాయ్ వాడు బూచి దయ్యం అంటాడు దీన్నా ఈ పిల్లని కూడా అంటాడు అట్లనా బూచి దయ్యం దొంగ అంటే బూచీలు దయ్యాలు బాగుంటారు నాకు అంటాడు ఒక బూచి చెల్లెలు ఒక బూచి తమ్ముడు ఇప్పుడు బూచి పాప బూచి రాగి అంటాడు బూచి అంటాడు రాకిని దయ్యం అంట దయ్యం అంటాడు ఆయమ్మ బూచి వీడి దయ్యమా నేను దొంగ అంటా పాండింగా ఇచ్చలే నేను వదిలే మేడం మీరు వెళ్ళిపోండి చూద్దాం వస్తాడు రాడో మీరు పోతే బాయ్ చెప్పి చూద్దాం వస్తాడు రాడో వీడు కూడా ఏడుస్తున్నాడు నేను వస్తా అని మేడం పోండి మేడం రాఖీ యొక్క పేరెంట్స్ మీటింగ్ చూసారు కదా ఫ్యామిలీని రీయూనియన్ అయిన తర్వాత దాని యొక్క అఫెక్షన్ అసలు ఏకంగా వాళ్ళ అమ్మని కొరికేస్తుంది మాట్లాడుతుంది వాళ్ళ అమ్మతో ఏదో చెప్తుంది అది సో అది మనకు కమ్యూనికేట్ ఉన్నప్పుడు అంటే డాగ్ మీద మనకు అంత అఫెక్షన్ అప్పుడు అది మనం అర్థం చేస్తున్నాం అది ఎందుకు అట్లా ఫీల్ అవుతుందనేసి సో రాఖీ చాలా ఎగ్జైట్ అయిపోయాడు వాళ్ళ ఫ్యామిలీ చూడంగానే ఎస్పెషలీ వాళ్ళ బ్రదర్ డైరెక్ట్గా ఆ అబ్బాయి దగ్గరికి వెళ్ళిపోయింది వీడియో చాలా క్యూట్ అనే దానికన్నా మీకు ఆ మనసులో ఫీలింగ్ ఎట్లుందంటే ఏదో ఐ కాంట్ ఎక్స్ప్రెస్ దట్ అది అనుభూతి పొందుతూనే మేడం మీరు మీ ఫీలింగ్ మీరు వస్తానే ఒకసారి ఓ అని హార్ట్లో ఒకలాంటి వైబ్రేషన్స్ వస్తాయి మనకు
వైబ్రేషన్ వస్తాయి కళ్ళలో కొద్దిగా ఐస్ వాటర్ తిరుగుతాయి. బాగా ప్రేమ. సో చాలా బాగా నచ్చిందండి. సో మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను ఫ్రెండ్స్. ఇప్పుడు ఇంకా మనం రాకీని అయితే సెండ్ ఆఫ్ చెప్పేస్తున్నాం, ఫర్ ఎవర్ హోమ్కి వెళ్ళిపోతుంది. సో రాకీ ఎప్పుడు ఇలాగే వాళ్ళ ఫ్యామిలీతో, అది కూడా ఒక క్యూట్ ఫ్యామిలీ మెంబర్ అంటే వాళ్ళలోన, సో హ్యాపీగా హెల్తీగా బాగా ఉండాలని చెప్పేసి మీ యొక్క బ్లెస్సింగ్స్ అయితే ఇస్తారని కోరుకుంటున్నాను. సో మీకు వీడియో నచ్చినట్లయితే లైక్, కామెంట్, షేర్ చేయండి. ఎనీవేస్ థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్, సపోర్టింగ్ మీ. లవ్ యూ ఆల్. బాయ్ ఫ్రెండ్స్. బాయ్ చెప్పండి అందరూ. బాయ్. ఏ బాయ్ చెప్పు సిల్వియా, బాయ్ చెప్పు. మా రాఖీని తీసుకెళ్తున్నామని చెప్పు. తీసుకెళ్తావు రాఖీని? బాయ్ చెప్పు రాఖీ. తీసుకెళ్తావు రాఖీని? బాయ్. రైట్ రండి మేడం. నేను చెప్తాను కదా నీకు, దాన్ని డోర్ చేసి చెప్తా. రాఖీ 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 బాయ్. రాఖీ బాయ్. కమ్ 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 కమ్. బాగా ఏరా మిడిల్ ఆఫ్ ది సీట్లో బాగా సెటిల్ అయిపోయినా పడుకున్నావు. రాఖీ బాయ్ నాన్న. ఓకే మేడం. బాయ్ మేడం. బాయ్. టేక్ కేర్. బాయ్. ఇప్పుడు చెప్తా. రాఖీ బాయ్. బాయ్ రే. బాయ్ చెప్పలే, బాయ్ చెప్పలే, బాయ్ చెప్పలే, బాయ్ చెప్పలే, బాయ్. బాయ్ రాఖీ. బాగా పడుకున్నాడు సెంటర్లో.